오늘 뭔가 처음 보는 분들이 조금 있는데 어디서 오시는 거지? 에? 유튜브에 뭐 없지 않아? 뭐지? 뭐야? 아니 이거 뭐예요? 방금 일어났네. 뭐야 이게? 얼마든지 한번 머리를 생각을 하자고. 나한테 10만 원. 왜 또 이 사람이 올라왔어? 입장을 바꿔서 우리. 내가 수남년. 난 괜찮아. 왜냐면 나는 부럽지가 않아. 한 개도 부럽지가 않아. 잔다. 멀쩡한 거 올라오네요. 감사합니다. 무편집으로 그냥 쭉 올라오는데 상당히 부끄럽거든요. 왜 나 무편집으로 왜? 진짜 무릎피어였던 게 오리고기님 영상 보면서 다 편집이 어느 정도 돼 있는데 나는 보면은 통으로 올라가. 이유는 모르겠는데 통으로 올라가요. 왜 이유를 모르겠거든요. 짠짠짠 치키치키 밤밤